హాయ్ అండి, అందరికీ నమస్తే. నా పేరు జ్యోతి. ఇదైతే చామదుంపలు మసాలా కూర ఉంది. ఎలా చేశానా అనేది ఈ వీడియోలో చూపించేస్తాను. ఇవైతే చామదుంపలు ఉడకబెట్టి పెట్టుకున్నానండి. చామదుంపలు ఎప్పుడు మనం ఫ్రైలు పులుసులు చేసుకున్నా సరే ఉడకబెట్టి ఉంచుకుంటాం కదా, అలాగే ఇది కూడా ఉడకబెట్టేసి తొక్కలు తీసేసుకుని ఉంచుకున్నాము. వాటికి కావాల్సినవి ఉల్లిపాయలు, ఒక 2 పెద్ద ఉల్లిపాయలు తీసుకున్నాను. అవి ఒక 2 టమాటాలు, 4 పచ్చిమిర్చి తీసుకున్నాను అన్నమాట. ఇది అల్లం వెల్లుల్లి పేస్టు, కారం, పసుపు, కొంచెం సాల్ట్, గరం మసాలా, కొత్తిమీర. ఇవి కావాల్సిన ఇంగ్రీడియంట్స్ అండి. వీటికి ఫస్ట్గా నూనె పెట్టేసుకోవాలి. స్టవ్ నుంచి పాన్ పెట్టుకొని అందులో నూనె వేసేసుకోవాలన్నమాట. నూనె అంటే మీకు ఆ ముక్కలకి సరిపడా అవన్నీ ఒకసారి వేయించేసుకుంటాం. మనం మామూలుగా ఆయిల్ డీప్ ఫ్రై చేసేటప్పుడు ఏంటంటే వాటి నూనెలో ఎంత పడితే అంతే వేసుకొని వేయించుకుంటాం. ఇక్కడ అలా కాదు, మొత్తం ఒకసారి వేసేసుకుంటాము. ఎందుకంటే నూనె క్వాంటిటీ ఎక్కువనే ఉంది కాబట్టి అన్నీ ఒకసారి వేసేసుకొని వేయించేసుకుంటాం. ఇలా అన్నీ కూడా కాస్త వేసేసుకున్న తర్వాత గరిటతో కలుపుతూ ఉండాలండి. ఎందుకంటే వీటిని డీప్ ఫ్రైలో అది చేసుకోవాలన్నమాట. డీప్ ఫ్రై మనం ఎలా చేసుకుంటూ ఉంటాం, ఆయిల్ డీప్ ఫ్రై అలాగే చేసుకోవాలి. అలా చేసుకున్న తర్వాత మనం ఇవి బాగా వేగిపోతాయి. ఎందుకంటే ఇలా వేగుతాయి బాగా. ఇలా వేగిన తర్వాత వాటిని ఒక ప్లేట్లోకి తీసేసుకుంటాము. ఒక ప్లేట్లోకి ఇలా తీసేసి పక్కన పెట్టేసుకున్నాము. ఇలా చేసిస్తే మీకు పిల్లలు ఉత్తినే కూడా తినేస్తూ ఉంటారు. వేగిన తర్వాత మిగిలిన మూగుల్లో ఇంకా కాస్త నూనె ఉంటుంది కదా, ఇంకా అందులో ఆయిల్ యాడ్ చేయకుండా ఆ ఆయిల్లోనే కడిగి పెట్టుకున్న పచ్చిమిర్చి, ఉల్లిపాయలు ఈ 2 ముందు వేయించుకోవాలి. తరిగి పెట్టుకున్నారు కదా, ఇవన్నీ వేయించేసుకోవాలి. 2 వేసేసుకొని ఇలా వేయించి కలుపుకుంటూ ఉండాలి. ఒక నిమిషం ఇలా కలుపుకుంటూ ఉండాలి. అస్తమానం పప్పులు మనం పులుసులు ఫ్రైలో చేస్తూ ఉంటాం కదా, అలా కాకుండా ఇక్కడ మసాలా ఇలా కూడా ట్రై చేయొచ్చు కూర. ఇదైతే అల్లం వెల్లుల్లి పేస్ట్ అండి, దంచి పెట్టుకున్నాం అన్నమాట. కొంచెం మీరు రెడీమేడ్ అల్లం వెల్లుల్లి పేస్ట్ కూడా అమ్ముతున్నారు, అదైనా సరే కొంచెం వేసుకోవచ్చు. అంటే ఇవైతే మగ్గాయి కదా, కొంచెం వేగాయి కాబట్టి ఇందులోకి టమాటా కూడా యాడ్ చేసేసుకుంటున్నాము. టమాటా కూడా యాడ్ చేసేసుకుని బాగా కలిపేసుకోవాలి. ఇదైతే చూసాక కదా, చూడడానికి ఎంత బాగుందో. కూర కూడా చాలా టేస్టీగా ఉంటుంది. ఈసారి ఇలా ట్రై చేసి చూడండి, చాలా బాగుంటుంది. కలిపాను కాబట్టి ఇప్పుడు ఒక 10 నిమిషాలు మూత పెట్టేసి ఉంచేసాను. మూత తీసిన తర్వాత అయితే ఇలా ఉంటుందని మొత్తం. దాన్ని ఒకసారి కలిపేసుకొని దానికి చిన్న స్పూన్ కారం, కొంచెం సాల్ట్ ఈ 2 కూడా వేసేసుకొని బాగా మిక్స్ చేసేసుకోవాలి. బాగా కలిపేసుకోండి. ఇది కూడా వేసేసుకొని తర్వాత గరం మసాలా లాస్ట్లో, ఈ గరం మసాలా కూడా వేసేసుకున్న తర్వాత మీకు నచ్చితే కొంచెం వాటర్ వేసుకోవచ్చు, లేకపోతే లేదు. వీటన్నిటిని బాగా కలిపేసుకోండి. కరివేపాకు కూడా వేసుకోవాలి. ఇందులో ఇలాంటి మసాలా కర్రీస్ ఏంటంటే క్యారేజీలు వాటికి కూడా బాగుంటాయి అన్నమాట. అందుకని నేను అయితే మధ్యలో ఇలాంటివి కూడా చేస్తూ ఉంటాను. అస్తమాను ఫ్రైలు అవే కాకుండా ఒక చిన్న టీ గ్లాసులు అయితే వేసాను వాటరు. మీకు నచ్చితే వేసుకోండి, లేకపోతే డైరెక్ట్ వేసుకోకపోయినా పర్వాలేదు. వేసుకోవాలని రూల్ ఏం లేదు. కొంచెం వేసుకుంటే గ్రేవీలో ఉంటుందని వేసాను. 2 నిమిషాలు వేసి బాగా కలిపేసాం కదా, కలిపేసిన తర్వాత ఒక 2 నిమిషాలు మూత పెట్టేసుకుంటే ఆ మసాలా, ఉప్పు, కారం ఆ వాటర్తో పాటు వాటన్నిటిలో కూడా కలుస్తుంది. మీరు వేయించి పెట్టుకున్న ఈ చామదుంపలను కూడా అందులో వేసేసుకుని బాగా కలిపేసుకోండి. అవి ఇప్పుడు రోస్ట్ అయ్యాయి కాబట్టి వేరే కర్రీలో వేసేటప్పటికి మెత్తగా అవుతాయి అన్నమాట. ఎందుకంటే వాటర్ కూడా ఉంది కాబట్టి ఆ ఉల్లిపాయలు వాటన్నిటివి ఉంటుంది. పైన గార్నిష్కి కొత్తిమీర కూడా వేసేసుకోవడమే. ఈ కూర అయితే ప్రిపేర్ చేయడం అయిపోయింది. మీకు ఉప్పు, కారం కావాలి చూసి ఎక్స్ట్రా యాడ్ చేసుకోండి. ఇదైతే అయిపోయిందండి. బాగుంది కదా కూర, మీకు నచ్చింది అనుకుంటున్నాను. ప్లీజ్ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.